Kisah Para Rasul个經書第18章第1節到28節。 過後，保祿打亞底拿城市渡去哥林多个城市。在哥林多，保祿遇著一隻耶和華人，厥名安到亞居拉。亞居拉就係本都地方出世个人。該之時，亞居拉佮厥老婆安到プリスキラ个，正來到無幾多久在這哥林多个城市。佢兜儕都搬出來打義大利亞，因為該之時羅馬國个大王安到克勞迪烏斯，喊攏總耶和華人出打羅馬个城市。該之時，保祿去亞居拉屋尋亞居拉。過後，因為佢兜儕工作就係一樣个工作，齊家都做布篷屋个人，結果佢兜儕也合作做佢兜儕工作。所以保祿也佮佢兜儕共下歇。在這位每隻休息日，保祿都去耶和華教个會堂項，對該位个人鬥發問。保祿愛該位个耶和華人佮猶拿尼人曉變相信耶穌。該之時，西拉斯佮提摩太打馬其多尼亞个地方來到哥林多个城市邊仔，保祿都曉用厥攏總時間傳上帝个話。保祿做證明講分該位个耶和華人知，耶穌就係救主。但係該之時，該位个耶和華人反對佢佮嫌佢。保祿都拍淨厥衫褲項黏著个塵灰分佢兜儕看，意思到保祿毋愛處理佢兜儕，因為毋愛接受上帝个好消息。過仔保祿都講： 「會頂罰个都你兜儕，毋係𠊎。從今下開始，𠊎會傳上帝个好消息分毋係耶和華人。」 過後，保祿都走打該位，佢都去提提烏猶斯都个屋。提提烏猶斯都就係相信耶和華教个人，厥屋都佮耶和華教个會堂兩隔壁。過後，該會堂个阿頭安到クリスプス个，佮厥屋下人也變相信耶穌。過仔也還有恁多哥林多个人，聽保祿傳道仔，也接受主耶穌佮領洗。過後有一晡暗，主耶穌分保祿看著一件事情。主耶穌對保祿恁樣講： 「毋使驚，你毋好停歇傳上帝个好消息，因為𠊎會佮你共下等去，𠊎會保護你。無一隻人曉顧害你，因為在這城市會有恁多人變相信𠊎个人。」 就係因為恁樣，保祿都在這城市歇1年過6隻月，傳上帝个好消息，佮教導耶穌就係救主。但係該之時，迦里奧做亞該亞个省長仔，該兜耶和華人毋愛相信耶穌仔，都合做一下反對保祿，過仔帶佢去律官項。佢兜講： 「這隻人反對摩西經書个條例，因為佢教導喊人家跪拜上帝用別樣條例。」 該之時，保祿正愛講話，迦里奧都對該兜耶和華人講： 「你兜耶和華人，係講你兜愛辦一件事情，因為著做壞事，抑是犯條例个事情，定著𠊎會佮你兜儕辦。但係係講這事情，就係你兜儕想拗著个事情，講著明抑是你兜耶和華人个條例，你自家去處理這事情，𠊎毋愛做律官判若這事情。」 過後，迦里奧都趕佢兜儕出打該律官項。但係佢兜儕還分在該律官項都鬧鬧个人去打ソステネス，會堂个阿頭。煩惱係仰，迦里奧一直都毋愛睬佢兜儕。保祿都還歇有好多久在哥林多个地方。過後，佢都去議該兜相信耶穌个人，講分佢兜儕知佢愛去敘利亞个地方。但係保祿都先去根克雷亞愛搭船，在該位佢都剃淨厥頭那毛。因為照耶和華人个條例，係講佢佮上帝有淨過一件事情，過仔佢佮上帝有做到去个事情，佢都定著愛剃厥頭那毛。過後，保羅都搭船去厄弗所个地方。該之時，亞居拉佮プリス基拉也有跈佢共下去。去到厄弗所个，保羅佢單儕都去耶和華教个會堂項，對該位个耶和華人兜發問。過後，該兜人都喊佢該位歇加幾下日。但係保羅都毋愛，佢講： 「𠊎會倒轉來這位，係講上帝愛𠊎來。」 過後，佢都搭船去該撒利亞个地方，但係亞居拉佮プリス基拉分佢放忒在厄弗所。保羅去到該撒利亞个，佢都去耶路撒冷議該兜相信耶穌个人。佢都還倒轉該撒利亞，過仔搭船去安提阿个地方。在該位佢歇有幾下日仔，佢都去攏總加拉提亞佮腓利亞个地方，議該兜相信耶穌个人，所以該兜人也變到較有信心。該之時，有一隻耶和華人打亞歷山大个地方來厄弗所，厥名安到亞波羅。佢一隻恁慶講話个人，佮恁分明經書个人。佢有得到教導个講到耶穌救主个。佢恁敢佮恁有神氣，緊教導在耶和華人个會堂項。佢教个道也恁著，但係佢淨知到約翰个領洗節。該之時，プリス基拉佮亞居拉聽到厥教導，佢兜儕都帶佢去厥屋下，過仔講分佢知到恁清楚，仰般上帝派耶穌來做人生个救主。過後，因為亞波羅愛去亞該亞个地方，該兜相信耶穌个人都寄信去分該兜相信耶穌个人在亞該亞个，喊佢兜儕接受亞波羅。亞波羅去到亞該亞个，佢都變恁有作用个人對該兜相信耶穌个人。該兜人曉相信，因為上帝个好心思分佢兜儕个。亞波羅都恁慶，恬對該兜耶和華人兜發問，在多多人个面前。佢兜儕都無本事對亞波羅拗，因為亞波羅用經書證明出救主就係耶穌。